ఈరోజు అందరూ అరెస్ట్ అవ్వాల్సిందే కంటే ఈరోజు దెబ్బ పడితే రక్తం లేచి మనకి సిద్ధపడాలి. ఈరోజు ఉన్న ప్రభుత్వం మనం కూర్చోవాలి. ఈరోజు ఊరుకోండి సార్, మీరు మాట్లాడతారు లా అండ్ ఆర్డర్ గురించి. హత్యలు చేసే వాళ్ళు మీరు కాపాడండి, మమ్మల్ని చాపాడు సార్. ఊరుకోండి సార్, సారీ సార్, సారీ అండి, సారీ. ఒప్పుకోండి సార్, ఒప్పుకోండి, కొట్టుకోండి, తిట్టుకోండి, చంపుకోండి, ఓకే సారీ. 5 minutes మేము సారీ సార్.